నమస్తే అండి. మీ అందరూ కంపోస్ట్ గురించి అడిగారు నన్ను, ఆంటీ మరలా వీడియో చేయమని. నేను చేసుకున్న కంపోస్ట్లు అండి. కంపోస్ట్ తయారు చేసుకుంటానికి మనకి 5 వస్తువులు కావాలి. ఫస్ట్ కుండ కానీ, ఇలా ప్లాస్టిక్ డబ్బాలు కానీ, గ్రో బ్యాగ్ కానీ, మీ దగ్గర ఏది ఉంటే వాటిల్ని తీసుకోండి. ఫస్ట్ వన్. రెండోది కార్బన్. మూడోది నైట్రోజన్. నాలుగోది మైక్రోబ్స్. ఐదోది ఆక్సిజన్. ఈ అవసరం అండి కంపోస్ట్ తయారవటానికి. కార్బన్ దేంట్లో ఉంటుంది అంటే ఎండాకులు కానీ మన కార్డ్బోర్డ్లో ఉంటుంది. నైట్రోజన్ మన కిచెన్ వేస్ట్ నుంచి వచ్చే కూరగాయలు కానీ పళ్ళ తొక్కల్లో ఉంటుంది. మైక్రోబ్స్ పుల్లటి మజ్జిగ కానీ, ఆవు పేడ నీళ్ళు కానీ. మనకి ఆర్గానిక్గా డీబ్యాక్ట్ అని దొరుకుతుందండి కేఎన్ బయోసైన్సెస్లో. 90 రూపీస్కి దొరుకుతుంది. నేను అది తెచ్చుకొని కొంచెం వేసుకుంటానండి. ఎలా చేస్తాననేది మీకు చూపిస్తున్నాను. నేను మీకు చూపిస్తానికి ఇప్పుడు ఈ కవర్లోనే చేసి చూపిస్తున్నాను. కంపోస్ట్ ఎలా అవుతుందో మీకు తెలుస్తుంది. ఫస్ట్ నేనేమి హోల్ పెట్టలేదండి దీనికి. యాస్టీ సంచిలో అడుగున మట్టి కానీ, మీరు తయారు చేసుకున్న కిచెన్ వేస్ట్ ఏదైనా వేసుకోవచ్చు. కోకోపీట్ అయినా వేసుకోవచ్చు. నేను ఇప్పుడు మొక్కలు తీసేసిన మట్టి వేస్తున్నానండి. ఇప్పుడు మనం కిచెన్ వేస్ట్ ఎంత వేసామో అంతే వెయిట్ మనం కార్బన్ వేసుకుంటే వాసన రాదండి. గుర్తుపెట్టుకోండి, ఈక్వల్ క్వాంటిటీ ఉండాలి. నా వీడియోలు చాలా ఉన్నాయండి కంపోస్టుల మీద. నేను ఇలా చేసుకుంటాను. ఇది డీబ్యాక్ట్, అది పుల్లటి మజ్జిగ. ఫస్ట్ మట్టి వేసాను కదండి. తర్వాత మన కిచెన్ వేస్ట్. నేను వండిని వేయనండి, నేను పచ్చియే అన్నీ. మన పళ్ళ తొక్కలు కానీ కూరగాయ తొక్కలు అన్నీ నేను పచ్చియే వేస్తాను. ఇవి నా పక్కమ్మటే చెప్పాను కదండి, హోటళ్ళు ఉన్నారని, వాళ్ళు అడిగితే ఇస్తారు నాకు డైలీ. మొదట మీకు కొత్తగా ఉంటుందండి. చెయ్యంగా మీకు అలవాటైపోతుంది. మీరు నన్ను గ్లౌజులు వేసుకోమంటారు, నేను ప్రతిసారి మర్చిపోతున్నా. ఈసారన్నా గుర్తుపెట్టుకొని వేసుకుంటానండి. ఇదిగోండి, అలా కిచెన్ వేస్ట్ వేసినాక కొంచెం డీబ్యాక్ట్ వేసేస్తున్నా. మీకు కేఎన్ బయోసైన్సెస్ మేడం గారి వీడియోలు ఉన్నాయి చూడండి, అక్కడ నెంబర్ ఉన్నది. ఇదిగోండి, ఇప్పుడు ఎండాకుల్లో కార్బన్ ఉంటుంది ఈక్వల్. అడుగున మట్టేస్తాం వలన ఏంటి అంటే మనకు వచ్చిన వాటర్ వస్తుంది, మనకి అది పీల్చుకుంటుంది. కోకోపీట్ వేసినా కూడా ఎక్కువ కిందకి కారదు. అది కారుతున్నప్పుడు ఏంటంటే వాసన వస్తుంది. ఆంటీ గారు మా కంపోస్ట్ వాసన వస్తుంది అంటున్నారు. మీరు కార్బన్ ఎక్కువ వేసుకోవాలి. ఎండాకులు ఇవ్వనుకోండి, మట్టి వేసేయండి, కుళ్ళిపోతుంది. మట్టిలో ఎన్నో సూక్ష్మజీవులు ఉంటాయండి మనకి. నేను వాటర్ బాటిల్స్లో కంపోస్ట్ చేసుకున్నాను, కుండీలలో. నా అన్నీ చూడండి, ప్లేలిస్ట్లో ఉన్నాయి. ఎండాకులు వేసేసి కొంచెం మట్టి వేసానండి. సేమ్ నేను చేసినట్టే చేసుకోండి. మీకు కంపోస్ట్ ఎంత బాగా వస్తుందో మీరే చూస్తారు. నేను ప్రాక్టికల్గా మీకు చేసి చూపిస్తున్నాను. ఎండాకులు బదులు మీరు కోకోపీట్ కూడా వేసుకోవచ్చు. నేను ఇలా గ్రో బ్యాగ్లో ఎందుకు చేస్తున్నానంటే, మీకు పురుగులు వస్తున్నాయి అంటున్నారు కదా, ఆ పురుగులు కూడా మంచియే, మీకు తెలుస్తుంది అని చూపిస్తానికి నేను ఇలా చేస్తున్నాను. నేను డీబ్యాక్ట్ వేసుకుంటాను కాబట్టి నాకు పెద్దగా పురుగులు రావు. అంతేనండి. మట్టి, ఎండాకులు, కిచెన్ వేస్ట్, కొంచెం డీబ్యాక్ట్, లేకపోతే పుల్లటి మజ్జిగ నీళ్ళు. గాలి తగిలితేనే తొందరగా మనకి డికంపోజ్ అయిపోతుంది. ఎండాకాలం అయితే త్వరగా అయిపోతుందండి కంపోస్టు. వర్షాకాలం, శీతాకాలం లేట్ అవుతుంది. సేమ్ రిపీట్ అండి. సేమ్ ఇప్పుడు నేను మీకు ఎలా చేసి చూపిస్తున్నానో మీరు కూడా అలాగే చేయండి.
నేను పైన ఊడ్చినవన్నీ పక్కన పెట్టుకుంటానండి. ఇలా మన కిచెన్ వేస్ట్, నేను అప్పుడప్పుడు తయారైన కిచెన్ వేస్ట్ కూడా వేస్తానండి. బొగ్గులు కూడా వేసాను వీటిల్లో. చూసారండి నేను ఎంత కొంచెం వేస్తున్నాను డీబ్యాక్ట్. నేను రొయ్యలతో చేశాను చూసారండి, పైన వడకట్టితే వచ్చింది. ఆ వేస్ట్ కూడా వేసేసుకోవచ్చు. కిచెన్ వేస్ట్ నీళ్ళు మనం వడకడితే వస్తాయి చూసారా, అవి కూడా వేసుకోవచ్చు. నేను రొయ్య పొట్టు వేస్తున్నా చూడండి పైన. లైట్గా అంటమేనండి. ఇంకా డీబ్యాక్ట్. పైన మన్ను వేసేయండి. మన్ను కానీ మీ దగ్గర తయారైన కిచెన్ వేస్ట్ కానీ కోకోపీట్ కానీ వేసేయండి. ఇక మీకు వాసన అనేది రాదు. చక్కగా గాలి తగిలేటట్టు పెట్టండి. పైన పుల్లటి మజ్జిగ నీళ్ళు ఇస్తున్నాను. మంచిగా మైక్రోబ్స్ వస్తాయండి ఈ పుల్లటి మజ్జిగ, డీబ్యాక్ట్ వీటిల్లో నుంచి. ఇక మజ్జిగ వేసాను కదండి, పైన ఈగలు వాలకుండా కొంచెం కిచెన్ వేస్ట్ ఎరువు వేసుకుంటున్నాను నేను. తీసుకెళ్ళి ఒక చోట పెట్టేస్తామేనండి. చూసారండి లేయర్ ఎలా కనపడుతుందో. మీకు పురుగులు కూడా నేను చూపించాలి అని చెప్పి నేను ఇలా మనకి కనపడే దాంట్లో చేస్తున్నా. చూడండి నిండా వేసాను. ఎంత దిగుతుందో మీరే చూద్దురు కానీ. డేట్ కూడా వేస్తాను. పైన ఇప్పుడు పెడుతున్నానండి హోల్స్. ఎప్పుడైనానండి గాలి కింద నుంచి పైకి వెళ్తుంది, అందుకని నేను చూడండి ఎక్కడి నుంచి పెట్టాను హోల్స్. ఇంకా మనకి బ్యాడ్ స్మెల్ అనేది రాదు. 5వ తారీఖున చేశానండి, మార్చి 5న చేశాను. ఇదిగోండి లేయర్ మీకు వివరంగా అర్థమై ఉంటుందండి. ఏమీ అనుకోకుండా వీడియో చివరి దాకా చూడండి, మీకు పూర్తిగా అర్థమవుతుందండి. నేను ఇంకొక టబ్లో కూడా చేస్తున్నాను చూడండి. మనం షాపుల దగ్గర అడిగితే మనకి ఇలా కిచెన్ వేస్ట్ వాళ్ళకి పారేసి ఇస్తారండి. మనం ఇన్ని మొక్కలకి ఎరువు కొనాలంటే చాలా అయిపోతున్నాయండి. అందుకని నేను మా పక్కన హోటల్ వాళ్ళని అడిగి, మా పక్కన కూరగాయల షాప్ ఉన్నారండి అరుణ, తను పంపిస్తుంది నాకు. ఈ టబ్బుకి హోల్ ఉందండి, అడుగున మట్టేసాను ఇందాక చూపించినట్టు. పైన ఆకుకూరలు కూరగాయలు కట్ చేసి వేసానండి. ఇప్పుడు ఏం చేయాలి, డీబ్యాక్ట్. అసలు డీబ్యాక్ట్ వేస్తే అస్సలు వాసన ఉండదు. కొంచెం ఇది పెద్ద కాస్ట్ కాదు. పైన మరల మట్టి కానీ కిచెన్ వేస్ట్ కానీ కోకోపీట్ కానీ ఏదైనా వేసుకోవచ్చు. మీరు మొక్కలు తీసేసిన మట్టి ఉంటుందిగా, అది వేసుకోవచ్చు. నేను అది వేస్తున్నా. అప్పుడు కొంచెం మట్టి లేకపోతే కోకోపీట్, నేను మట్టి వేసేస్తున్నా. మనం తయారైన కిచెన్ వేస్ట్ ఉంటుంది కదా, కిచెన్ వేస్ట్తో తయారైన ఎరువు కూడా మంచిది. ఇవ్వండి, నాకు ఇట్లా ఇస్తారు రోజు మా పక్కన వాళ్ళు. వీటిల్లో ప్లాస్టిక్ ఏమన్నా ఉన్నా తీసేస్తున్నా నేను. అంతేనండి మట్టి. ఇది మంచిదండి. పైన డైరెక్ట్ పోస్తాను, నాకు ఇష్టం ఉండదు, వాసన వస్తాయి పైన. ఇదిగోండి డీబ్యాక్ట్.
ఇట్లా ఉన్న రబ్బర్ ఉంటే తీసేయండి, ఇట్లా పక్కన పెట్టేసేస్తాను. ఎంత సింపుల్ అండి. ఇట్లాంటి డిప్పలు 4 పెట్టుకున్నామంటే సరిపోతాయి. ఎండాకాలం కదండి, కంపల్సరీ ఈ టైంలో చేసేసుకుని సంచిలో పెట్టేసుకుంటే మన వానలు వచ్చేపటికి బాగుంటుంది. మనం ఎరువులు కొనకుండా సరిపోతాయండి. మీకు దగ్గరలో కూరగాయలు షాపులు ఉంటే ఇలా తీసుకోండి. మీకు లెంగ్తీ అయినా మీకు అర్థమవుతుంది, మీకు ఇంకా ఏ డౌట్లు రాకూడదు, ఈజీగా చేసుకుంటారని నేను కొంచెం ఇలాగే ఉంచేస్తున్నానండి. ఇలా అన్నీ వేసేసుకుంటామేనండి. సమానం అండి, గుర్తుపెట్టుకోండి. గ్రీన్స్ కార్బన్ ఎక్కువైనా నష్టం లేదు, తక్కువే మాకండి. అందుకే మట్టి కొంచెం ఎక్కువ వేసుకున్నా నష్టం లేదు. చాలా ఈజీ అండి. మీరు 2 సార్లు ఫెయిల్ అవుతారు, 3ఓసారి సక్సెస్ అవుతారు. నేను కూడా అలాగే ఫెయిల్ అయ్యి సక్సెస్ అయ్యానండి. పర్ఫెక్ట్గా కంపోస్ట్ సూపర్ డూపర్గా తయారు చేసుకుంటున్నాను. మనం ఎక్కువ డబ్బులు ఖర్చు పెట్టకుండా మొక్కలు పెంచాలండి. మరలా ఇది రెడీ అయిపోతుంది అనుకోండి, నెక్స్ట్ టైం మీరు కిచెన్ వేస్ట్తో చేసుకుంటారు చూసారా, దీన్నే మళ్ళీ వాడుకోవచ్చు. మట్టి కూడా కొనక్కర్లా. నాకు మొక్కల పని రోజు ఏదో ఒకటి ఉంటుందండి. ఆంటీ మనుషుల్ని పెట్టుకోవచ్చు కదా అని మీరు అడుగుతున్నారు. నాకు పై పనులు చేస్తానికి ఉన్నారండి. ఈ మొక్కల పనులు అయితే నేనే చేసుకుంటానండి. అమెరికా వెళ్ళే ముందు నేను పెట్టుకున్నానండి. వాళ్ళు మొక్కల్ని చాలా బాగా చూసుకున్నారు, మీకు కూడా తెలుసు. అందుకని వాళ్ళు ఇంకా నా దగ్గర ఉన్నారండి, నాకు హెల్ప్ చేస్తారు. కానీ ఈ గార్డెన్ టైం నేను పని అంతా అయిపోయినాక చేసుకుంటాను కాబట్టి ఆ టైంలో ఉండరు. ఇలా పైన మట్టి అంతా వేసేసి ఒక చోట పెట్టేసుకుందాం. ఇక్కడ పెట్టుకున్నానండి, గాలి మంచిగా వస్తుంది. ఇదిగోండి, ఆ బెజ్జంలో నుంచి ఎక్సెస్ వాటరు ఈ కింద దాంట్లో కారుతాయి. చూసారండి, ఈ సంచి నిండా పెడితే ఎంత కిందకి దిగిందో. అలా డీకంపోజ్ అయిపోయి మనకి ఆఫ్కి వస్తాయండి. ఇలా తగ్గింది, ఎక్కడా పురుగు కనపడతలేదు ఇప్పుడు, అందుకు చూస్తున్నాను. ఇది కూడా కొంచెం కిందకు వచ్చింది. ఇప్పుడు ఇలా కిందకు వచ్చినప్పుడు మరలా కిచెన్ వేస్ట్ వేసుకున్నాం అనుకోండి, మనకి ప్లేస్ కలిసి వస్తుంది. మరలా కిచెన్ వేస్ట్ వేసేసి కొంచెం నొక్కేసి పైన మట్టి వేసేస్తామేనండి. ఇలా మట్టి వేసేస్తామే. మీకు ఓపిక ఉందనుకోండి, 15 రోజులైనాక ఒక్కసారి కదిలించుకోవచ్చు. ఇప్పుడు సమ్మర్ కాబట్టి ఫాస్ట్గా అయిపోతుంది. అలా మట్టేస్తాం వలన చెడు వాసన కానీ ఏది రాదండి మనకి. ఇదిగోండి, ఇది 5వ తారీఖున చేశాను కదా. ఎలా కిందకి దిగిపోయిందో చూడండి. మనకి ఎండిపోయినప్పుడు కొంచెం నీళ్లు చల్లేస్తే మనకి కంపోస్ట్ త్వరగా రెడీ అయిపోతుందండి.
5వ తారీఖున చేశాను. ఈరోజు 16వ తారీఖు అండి. ఇదిగోండి చిన్న పురుగులండి, ఎక్కువ పురుగులు లేవు. ఈ పురుగులు మంచియే, మీరు కంగారు పడుతున్నారు పురుగులు వస్తున్నాయని. చూద్దామన్నా ఒక 5-6 కనపడుతున్నాయి. డిబ్యాక్ట్ వేసాం కదండి, మనకు కనపడవు. మొత్తం అంతా తిప్పితే ఇవ్వండి కొన్ని ఉన్నాయి. అవి తినేసి మనకి కంపోస్ట్ రెడీ అయిపోతుంది. 16వ తారీఖుకి కిందకు వచ్చేసింది. ఇంకొక 10 రోజులకి మంచిగా రెడీ అయిపోతుందండి. నేను ఎండి ఆకుల్ని, మామిడి చెట్టు పువ్వులు రాలిపోయినవి అన్నీ ఇలా సంచిలో ఎత్తి పెట్టేసుకున్నానండి. వర్షానికి తడిసి మనకి మంచిగా లీఫ్ కంపోస్ట్ తయారైపోతుంది. ఇలా బకెట్లో పెట్టుకుంటున్నాను నేను తయారు చేసుకున్నాయి. ఇలా ఇగోండి సేమ్ ప్రాసెస్ గ్రో బ్యాగ్, బకెట్లు ఇలా కొంచెం బొగ్గేసుకున్నాను. వాసన ఉండదు. మా పక్కన ఉంటారు, నన్ను ఎవ్వరు ఏమి అనరండి, నైబర్స్ కానీ. ఇన్ని తయారు చేసుకుంటున్నా కూడా. ఇదిగోండి ఎంత బాగా తయారైపోయిందో చూడండి కంపోస్టు. ఇలా ఆఫ్ అయిపోయిన దాన్ని ఏం చేస్తున్నానంటే మళ్ళీ దీంట్లో వేసేస్తున్నా. మనకి ప్లేస్ కలిసి వస్తుంది, నాకు కంపోస్ట్ రెడీ అయిపోతుంది. ఒక 10 రోజులు అయినాక నేను మరలా మట్టి వేసేసి మొక్కలు పెట్టేసుకుంటున్నా. కొంచెం కొంచెం మన మామూలు పశువులు ఎరువు వేసినట్టే కిచెన్ వేస్ట్ ఎరువును కూడా కుండీలలో ఇచ్చేస్తున్నాను. చూశారు కదా ఎంత బాగా కంపోస్ట్ రెడీ అయిపోయిందో, వాసన లేని. చూశారు కదా ఎంత మంచిగా కంపోస్ట్ రెడీ అయిపోయిందో. అస్సలు వాసన ఉండదండి. డీబ్యాక్ట్ వేసుకోండి. కొంచెం గాలి తగిలేటట్టు పెట్టుకోండి. ఎండలో పెట్టమాకండి, సెమీ షేడ్లో పెట్టుకోండి. వర్షానికి తడవనివ్వద్దు, తడిస్తే కంపు వస్తుంది. ఇంకేమన్నా డౌట్లు ఉంటే కామెంట్ రూపంలో తెలియజేయండి. మీ అందరికీ తప్పకుండా రిప్లై ఇస్తాను. ఓకేనా అండి? ఉంటానండి. బై అండి.